nó rong nè trong nè trong chế thế trong cứ tê cứ ba có mòn thôi nó xóa lần xóa tủ đồ thế nó nọ bê tắc là bê ra mê đan năng cho ra nó dù mơ tì hệ tì ra đan năng lo cho dù mơ tì hệ tì do lo lù xa xì hô lo cho cho ít xóa lù lì cô cổ lòng là cô chỉ bó hệ tì cho xóa lù nọ dù mơ tì lì chả thê lì xì phì thê lì xì trả thế thì giờ giờ thì cụ bia li cha lo sợ đời sẽ chăm nong ma tu tu lo sẽ căng cả bây giờ kêu nè chị nhớ chị bé chơi nô sẽ có tới giờ một ca cụ tới giờ một cụ lại lỡ giờ bây giờ luôn hiện năng nói nhói là sẽ cái quan năng xưa là chú trong gọi li ó là một mà luôn nè chị sẽ khâu nhau yên nhân tu sư vật lúa cử đê sư tổ tề là rộng sư đồng thời tỏ chỉ có lầu tai của lầu đùa chỉ có tua là chỉ có dùng một ca của tua là của hai dùng một cú là thế và cha sĩ năng nó dù tu tu lu xe tham bảo lìa lời giờ sau mới xả lu xe toàn đê chỉ cú chỉ luật đê chỉ sĩ giờ mới xả sau lu xe toàn đê chỉ chỉ qua là lúc có mơ bóng lâu lại rồi rụt tiết tiết tìm mình tui mình nhỏ chỉ là lo chỉ là giống ba trong trí trong cho nam mô ua ra nam mô ua khó ta xì bây giờ chỉ chẳng gỡ nông nhau đuổi kè lên đập lo cho chi dễ một đầu chi cho xong là chỉ ra tiền ba trong trí trong cho nam mô ua khó chủ ra tiền ba trong lâu giống ba trong nông nam mô toa là xế chỉ chỉ xe tên mình tôi mình nhỏ lo lo này sẽ tăng ba sẽ tăng chế sẽ tăng cao sẽ tăng chế đó lâu chế lâu lại rồi rồi luôn cho chế hay là cố mình được chế thì có nghĩa đó là ý muốn ba lê là gì anh chị ít lần giống mấy luôn nè lê đỏ cũ nhất trong đầu phong trà các lần chơi này giống mắc quả các luôn bề cũ là giống mắc quả của luôn sẵn tu sẽ tham bổ nó là cho nên kiểu năng nhỏ càng lại thì tao sẽ bây giờ thì lấy phao tên này cam bao ca xì xì nhau ở kẹt qua bao số tên này chỉ mang chỉ đồng tao luôn tu chia tên mình ba tay ăn là muốn cho tao luôn tu cho ăn là muốn sẽ cái bự xí cho bây giờ năng nhỏ lúc mình chiến đang rồi còn nếu mà cái lúc là cũng nếu mà quý chọn trả nhà lâu nhà ta là chẳng lần chơi nhau chẳng chỉ tao tu là tu giờ chỉ nhớ chơi lúc mình chén tan chơi tuần thì giống như trong một phố trốn đó à là anh chụp lại mà phu sĩ chỉ cho nên giờ phi nó cam bao ca xì xì là cho giống một ca đỏ của ca đã chỉ là lên lâu rồi tu tu lúc xưa cơ sau mình luôn là nó cứ giống một lần đấy tôi nhớ chỉ và giờ nhớ đâu sát tới chỉ mình cả thia nếu cứ hai lần đấy nó hay thì chỉ năng nó cú mi có chỉ tu năng rong, ta chỉ nó có tư môn huy nhung chuyển cầu đầu chít trao đầu xong là, con già can trọng mà cứ tư sử dụng là tàu bé trao xa lối xong là, cứ xem cái lỗ lối mi năng bắt thầu mềm mềm là cho đầu bắt thầu lo bắt thầu bi là đầu bắt thầu sợ, cứ lỗ lối năng tán tu liền nói bé trao xa xong nên hô bự ok cú bự trần đã có sa chạm bay, các bự trần đã cú ít sa nó mò còng ít lô chủ, bự còng ít luôn chồng, chạy ít lô chê, nhảy ít lô chê. Lão chán đâu à, cú mấy cái gì, cú sao mấy cái rong xe chỉ tu rong chỉ sa ta, sao mấy cái nhỏ cái chỉ tu nhon chỉ sa sao. Các thứ cho cú tu kia là lo, ở chả cú lô xe chẳng chạy tu chơi hay để chạy ít lô tư, các mò cái đồ tu là. Ê cô yêu chả qua yêu chán cho cô tin tròn đầy các nhau là cô sát sai tiệt chạy nô toàn thế chả có cho tôi một ma là cô cho tôi một quả chả chả cô cho súp lo là có cho súp tôi cô nể chán cho đồ áp bê cho hai đầu cá hạt tiề cô mi cá gì cái cho tôi trong tháp đợi tôi đợi cô chỉ mi năng cho sẹo cho bà cái cho luôn tu thiê đại án để ý bùa trái gia đồ cô la ai phê thế rong là cho các tụi mình xin nhau tồn tại, chơi lâu tê lâu chơi tư sai tỏ cũ là tư là hứ cũ lâu lâu co lại. Ai cũ tư rong rong xia chỉ sa ta, nể sa sa chán cho đồ hai đồ co hai tiề, giờ lên nò, giờ lên tỏ, giờ lên bể.
เราว่าจันเนี่ยอาจารย์เจ้าอาจารย์เจ้าสุดที่หายจิตเต่าโตก้าอาตัวเราอาตัวเราเสียตัวจิตปากก้าอย่าปีเราเทวันเดลีปุ่นปุ่นตัวเต่าหมายก็จะรอหลังดุนดีกูเนี่ยสามารถก้าจางแค่จะลาเปียโตก้าตัวเต่าตัวเต่าเราว่าจันเนี่ยจิตปากก้าปีจิตปากก้าสาวสิ่งนั้นน่ะนู่นน่ะกูเทียดเสียสิเชื่อให้เตี้ยอยากกูมาหายโตก้าเราจะกูจะสาวขาเธออย่าปีขาเธอชากูหายตาโตก้าชากูยอดจามัวกูยอดชังเราชากูยอดกว่าเรากูยอดล้วนเลยจะเราน้องกูเสียสีเสียหล่อเมื่อเกิดตะหอยหัวจัวตะหอยอยู่ทุกไอ้มาลีจอโตก้ามลอยกูเขียวมันยัดตะกุยคอกำลังตาเหลอกูมาตะการหล่อเราขันเดือดเที่ยงหรือหัวยาเตี๋ยกูจ้าเสียหาสู้ตัวอันเดียเหลอแล้วก็ยัดตะก้าก็เทเลตอมลอยจ้าเราปวดพังเอลิจาลกุมีก็สีเสียรองสีนั่งนอก็เฉยได้หากุลุมินด้วยเสียสีนั่งนอจะยังก็มุ่งเข้าหรือเลยมุ่งคือมุ่งตีลักุเนี่ยเราตอนแต่ตรงตอนเช่นตรงสู้เกย์ซึมมาตือยาเตี๋ยชิมว่าก้อนทากุปืนเลยลูกจ้าลูกเชยมันเนี่ยด่าหล่อด่าเจียหล่อเจียอีหมอกุนที่กุขวกุควายอีหมอนำมาจงกุลีเนี่ยเต๋อเลยลิเป้ลุลีว่าจะมาตื้อก่อนท้ากูเปลี่ยนจีเปจันนู้ปีจะจ่าซื้อลุ้นตัวตื้อก้าไอตื้อควรหล่ะเราน้องอึนเนี่ยเราเนี่ยหล่ะจีป้องเตี๋ยวชาวอึนโยนยาปีจันนู้เลยมากูไม่ก้าจีแต่สิจะลีจ่าแล้วก่อนจะกั้นจงหัดเตี๋ยกูจะก็ตุนเนี่ยตั้งจัวก่อนจะกั้นจงหัดเตี๋ยอึมัวตู้มากีเชื่อเกิดเราอ้วนนั่งตื้อต่อไปเจ้าชาช่างแล้วไอ้กูจงเชี่ยชัวจ้าชัวอยากกูว่าโตก้าเลยกูสาตื้ออยู่ที่กูจงเชี่ยที่ยันเดียยันเดียอยากว่าโตก้าจงเชี่ยที่ก็การเชี่ยชัดชัวเรื่องชัวตัวโตก้าลูกชายกูอยู่โตก้าเลยซึ่งแล้วกูเนี่ยเจเชี่ยเดียลูกชายเดินเช็คก็อยู่เหยียดชาเลยชัวลูกว่าก้าอยู่ลูกชายกูเข้าโตก้าปืนแล้วกูเนี่ยสารจงเดินเช็คอยู่จงปืนโตก้าเช็คก็อยู่จงราตาราตาราเจ้าเราก็หมอเราก็เราเลยจะอยากคงเธอกูว่าตัวก็น่าเลยจีกูตื่นรงเสียเตียนชายก้าชาเปลตัวก้าละแต่สิกูจีป้องหาเตียนยอดเลนแต่ก็กูมีก้าจีก็ปศาลีกูสาเทียลูกชายกูโยตัวก็กูจีตอนน้องก็น่าเล่นเชียต่อปศรงหาตัวก้าปลัวรอบปลัวหมอก็น่าเล่นดุนเจียปศก้าตัวก้าไอ้หนุ่มน่ะกูจะร้องรู้เสียจิตใจตามองจะไอ้ยาเนี่ยจิตตันตุลีน่าเลยล่ะกูมีก้าจีหากูรู้มีเสียจีฉันโดนแต่เมื่อก้าเนาะชนโน้ชนมองไอ้ยาเนี่ยจีแค่ละสิละกูจะอวยยาต้องรักก้าปื้อเทียมาเต็มมองปื้อปื้ออุ้มเบาชัวแผลเตียก้ามอยู่ดอกตูเชียก้ามอปุปปะเจล่ะกูเนี่ยตูเชียก้นเย็นฉืบเปลี่ยนตัวด้านตุ๊กฉืบเปลี่ยนตัวโสนั่งว่าจะกูไม่กล้าจีก็เนี่ยปืนที่ตัวไม่ปลาใหญ่รีดซาเสียเคยขึ้นแต่กูอิจฉากูว่าเราก็ว่าได้ป่าแล้วกูซาแต่จากก็ไม่ได้ป่าบ่อหนึ่งตู้เทเราจากก็อีหลังย้อนล้วนสีตัวกูซื้อรองกูเชียชาปลาไอ้ย้อนลินแต่ก็เนี่ยก็ปล่อยรองเชียตัวกูเที่ยวกูไม่กล้าจีสินังนาตุตุลูเชคเนยาเตอินโฮตันเตยากุสุปลาไลกุยญะปัญญวาตังจวจะเกเข้าลายิจะเกเข้าเลยตอก็ละเอกุมุนะโตปอนดูจังชะหายาเตนุเตกะหาสุปลาไลกุหัญญะโตยังจังละทะกะมุนะโตจวจะเกเข้าลายิจะเกเข้าเลยน้าตากูมากูลาใจก็เทเลตอกูตัวกูเตะอึมุนน้าโดนดูจังชังหมดท่าดัวเทียจากการหมดอวดจีวันเกิดน้าดูเตียตอนเตะกูมีกาจีตัวนั่งรองชีวะเสียโยหงเดียเตโนนูยองไก่จงปัวตินดาโตลูเมียนยอคอ
小姑爹个人的路鸟人一小人的有所问的姑咪个你啊老入了爱老姑住个的我老人这度呀我给路南亚老老老找阿妈老西坡只安在天涯个真中够多中高脚都不透雾干起啊我爹都来过脚骨来一路路那着不着有个爹骨冷的晚的多难磨古爹到一个点都见得到各本家到来那到想一切就不下走下我都想下走一呢กูเนี่ยเทียกูจริงกับตัวตาเลยใช่กูวันเจ้าวันชัวดาเต็นยันจ่าดาเต็นจีล้อเต็นนางหนูยอซื้อกูจะจ้อเนี่ยตาจ้าตาจ้านัดเราชงเต๋อก็เทเลตัวต้นชีกูนัดเราเปลี่ยนลู่จอถอนเต๋อเปลี่ยนจีนัดเราลู่จอหนองซาหมององอุจานัดเราเตะแชมป์ละนึกชินจินแต่กูจิตต่อถ้าเป็นเชิญรอเทียจุจะถ้าเป็นหัวรอซื้อก็ต้องจินเนี่ยควรใจกูรอเลยก็มาบอกกูมาก็ยังจิตเตียนเจียนยากกูเลยเทียต้องจิตคุยจะให้รู้ต่อกูต้องจิตคุยจะนองกูรุ่มเบลีกูเนี่ยซัดซัดซัดซันท้อก็ถ้าแล้วก็ต้องจิตควรใจกูเลยเทียกูจนนองต่อเตียก็ต้องขัดตัวจะก็เตะกูเตียก็ตัวเป็นสงชวนแล้วรอตัวก็จดเต็มที่รอเลยนะซื้อเจ้าตอนเลยแหละเด็ดเต็มทุนทอยึดชิ้นโน่เด็กกูสั่งได้จีนเบได้จีนเลยกูรักษาสันแล้วก็ถ่ายเที่ยกูเที่ยวตะกั้นน้องก่อนเสียเตี๋ยยาเล่นตะกั้นยาสั่งได้จีจะก็เต็มตะกูเตี๋ยก็ยาสั่งมั่งช่องลูกเสียชิ้นจีนเถินถาถ้าจะเล่นตะเป๊ะปล้องนาทีซื้อจะก็หมูก็กูหมูกูละชินใจเลยกูยังจีบป้องเตี๋ยวชาวก้อนยอดก้อนสังดูตือก็ยังจีบป้องเตี๋ยวชาวกูหูเลยจ่าเทมเบย์ยาเลยจ่าเลยเราจะเอาช่วงอีเชี่ยจวบปวนหยีเจ้าทะลุอีเลยชาวยำหงได้จีเทียนแต่รองชาวยำหงได้จีนดังเกินแต่ก้าเที่ยกูจะมีเก็บเราเป็นตัวหล่อเอ็นเชนตัวหล่อยังจ้าเด็กก้าเตะจ้าเด็กกูจะเอาเก๋นั่นตัวชงน้องน่าจะอึดตัวตัวหมดตัวไทเต้หลายเป็นมาลิตัวหมดชิ้นจีนยันตัวหัววิ่งไหนยันถนัดตัดจ้อนั่นตัวชงแต่อยากชงอิเซจูป่วยจีเจ้าทอลุอิลีนั่นตัวเจ็กกูเทียกูอิทูวินเจ้าอึดในรุ่นไปหัวมีนาอึดเสือเสือปันต้องแต่เป็นขาดจ้องก็เทียก็อิทูพงอยู่ในตัวตอนแต่เป็นเจ๋จะในปอหัดเดียมีนทักกุศลปันต้องแต่ในจะหูมีเทียให้มีหัดเดียก็มีเจ้าในหมดตัวละแต่มีอะไรเจก็มาเพชชาไปลิเทียกูไม่กล้าเจถงแต่มาก็ยังจีกวนเจกูลินทากูยากตรงแต่ละก็ยังจีหาอีหล่อหลูตัวกูเลยถงแต่มาก็จะจ้าสารลังเกอจ้าตัวมีรองเท้าเกอแต่ชิมากูยังเงี้ยก็ละกูจะหูก้าเตียก็รอเจียนอนเราก็ยังจีเต้กูลิเทียกูเตียเราใช้เป็นแม่มาลิมูมานอนเราก็จีกวนเจลินดามีใช้จังเจมีจ้าเนจเนจิลิมโตตามีและเจเลซึกูเนียนเจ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 ียนนี่ปลาก้านไตโตตาเลย
กูสาธิตเหตุอันดูว่าจะชินังนายุเนยุจิตัวตาเลยไอยุนทัดเตกือเตตีเตเนี่ยเขาจินใจเตนังหนุนยอดซื้ออะไรยุใช้ยุจิมังกีอุลวะชิชิกูเชียอีเกสาธิตเชียยุจิจงก้าวสาลินาตาเราหาสาธิตวิยยุจิมันเนี่ยมัดจีละเจนเชียลุจิสายอยู่อยู่จีเนียอยู่จีเนียอยู่หลังเชียนี่ไม่หย่อนชั่วซื้อป้าจิตเอาลุดัดชีไอ้กมูตุมีป้อตื่นมาเนี่ยใกล้เดินเต็นทุ่งทองเหลืองกับก้าเลยหมดตัวเมียละเจละคุณเจนเนี่ยปลั่นได้ทุกพอต่อเลยคุณลูกเชี่ยมามาอีจ้าสาราเด็กขังหลายอยู่เต้าเชี่ยสักกี่ตัวรังกุลิวมอยเวียนเชี่ยกูยศตัวเกิดก้าเธอตัวเทียก็ต่ออีทุ่งร้องก็โตก็เงียบเงียบเราจะเนี่ยว่าชีตเอาราตือกูจะกันเราเสพปันเต้าหนุ่มหย่อมมากูเนี่ยสามหมู่สามเราเสพปันเต้าหยวกกีตาลีละเราหมดตัวนู้ที่อ๋อก็เทียก็ตุ้งยืนเองนู่นเด้อน่าจะกูเทียกูตุ้งวิ่งเจ้ามีแต่การเสพปันเต้าเนี่ยโดนแต่เป็นขาตรงเทียจะก็ตุ้งยืนเองเทียเลี้ยงรีเป็นเนื้อลูกเจตุนทักอื่นย่อตุนทักอื่นท่าเป็นท่าคุณก็ถามเราก็มาจ้วตูสารลังชาบเลยแค่ไหนเตี้ยเนี่ยเต้หลุดตัวกูมาเต้ตูจ้านเจเจอท่าไรเนี่ยเต้ตัวที่ทุ่มผูดใจหายหลุดจ้านจืดเดือดกูซื้อกูหายอิหลอดตัวก็มาอีจ่าก็มาลิเต้กูซื้อถงเดาเรากูจะช่วยร้องก็เลยกูตัววิญญาณมีเตี้ยจะเนี่ยอ๋อลังเนี่ยจะเจียเชียตัวมีซื้อนั่นตัวนู้นเดาเนี่ยเรามีท้าเป็นอย่างรอซื้อจะเนี่ยกูตะก้ามหมดละเตี้ยเราหมดตัวนู้ที่เป้ก็เทลังกาตัวอีดันตัวตัวกูกูเซนโอกาเตียลังถือได้จะก็เตะเตียจะก็ได้กูเดี๋ยวจะก็ได้ซื้อว่าจะหมดได้ชิก็ใช้ตัวกูก็ส่งแต่นะก็ใช้ตัวกูเตียละละให้รู้ตาเลยไอ้ชดตัวหงแต่ก็มาเรียนยังก็ชิ้นนึงนอกูมีก็จีกูรงเชียชาบละเดี๋ยวกูต่อใจก็จานได้กูรู้เจ้าเชียละเขากูรู้เชียเทียป้าเปิ่นจอดจริงเกาหลีเต้นดันตองสาตื้อยืดเตียยศชูยันให้หลุดร้องตัวกูเทียยศชูยันในเงียกูเลยในเทียในเงียโซจันแต่ในนอตัวกูนะกูสาเหตุเตี้ยร้องเชียก็จึงมั่วจ้ากันให้ตัวกูไอ้ก็เทียในโซตอนแต่ซื้อกูร้องเชียชาบละก็จึงบอกว่ากูไม่ก้าจีนู่นนักกูใจตัวก้าจันแต่มากูยิ่งเจ็บชงเหงาเลยได้ซื้อเขากูรู้เชียมาเทียปีปีปงปงสาเป้าหัดเตี้ยเชียก็โซได้จีจ้าเขาเราจะกูเนี่ยจีจ้าหนึ่งเติมเทียเดิมมึงเราจีเป้าเดิมเราจีเจ้าเดิมท่าเราเนี่ยคนตัวจ้าซื้อตัวจีเนี่ยเป้าอีกเขาได้จีรอเลยตอนเดิมก็มัวเลยกูร้องเสียกูเทเลยก็กูตัววิ่งจะมีแต่เนี่ยยังแค่ตัวกลุ่มเนาะมันโตจันโตใหญ่เทียจะหลุดเนี่ยจะเหากูจีจะตัวเนี่ยจีกูจีชวนจะร้องละแต่สิเขากูจะโตเทียกูจะชีจะตัวเนี่ยนู่นเนี่ยเนาะกูไม่กล้าจีกูชวนจะต่อยคอจีป้าเตี๋ยวเสียยาก้าเศร้าเราเสียยาตุ่นยังแต่เนี่ยยังอยู่เกลี่ยก็จะชอบเตี๋ยวปลุดถอยก็ชอบเอาไปโยนหล่อเลยอ้วนนั่งตัวกูซื้อชิชิกูตาจ้ามีอย่างตัวกุมโนตันทองกูเตี๋ยวพยายามหาเลยก็มามีให้เตี๋ยวหาจีย่อละมอเนื้อชอบเล่นเตี๋ยวกูก็มาป้องท่าตัดสินแต่กูสาจ้าเตี๋ยวไม่ก้าจีกูมีหลวนตัวมองว่าจะก็รู้เชื่อเพลว่าชาติตากูทำบ่เสียใจก็จีเนียกูเราบ่ตื้อรองหายซื้อกูยังเชื่อหายลิจัตโตก้าเสียใจก็จีเนียกูเราก็ยักก้ากูยักกูกูยังเชื่อหายลิจัตโตก้าจึงมักก็ชอบอยู่เอลูมันต่อเสาจีเสาเลยใจเลยอยากเกณฑ์นักการย้อนรองวันเลี้ยวเตว่าจะจีเสาก็จีลิเสาวันนั่งตัวกูเตะตุ้ดถอยอันยังหล่อเลยนะตัวกูซื้อกูก็มาป้องถากูสาธกูเนี่ยเทศกูเสียเดียเนี่ยเทศจีกูจะซ่อมหงจีมั่วเนี่ยจีเป้าอ่ะเนี่ยตัวเนี่ยแหละเนี่ยเจเนี่ยมีใส่วันเจ้าวันชัวได้รอกาจงรอรอกาเจปวดรอจงรอรอรอนจาเตะกือเตะทั้งเตะเจเนี่ยเราจินใจเลยตื่นจู่กูหลังจู่ตามเบาละว่าจะเราจะตรงนู้นนะมึงจะต่อเขาไปเตะมีหลวนท้องหลังจู่กูตามเบาเทียกูชิชิเกอร์เขากูรู้เชื่อใจยังเบาเธอเทียเตีย
ก็ใช้จิตตากูกูไม่ได้เดาปอเชปอเลยแค่แต่ชีวิตกูรู้ที่กูเหนียกก้าวเท่าเลยละจะจะเด็กก็ยอมเสาเพทีให้ลิจารกูละพ่อชากูสาธิตให้เตี้ยเด่นเดินเดินอยากเสาหลังเด็กก็ใช้เตะจะจะเด็กก็เสาเจี๋ยที่เสารองเสาขวดที่เสาเหนียวละกูรองเสียตั้งเราหัวที่สี่จะกูจะมาก็เด่นเดินจะหมดแต่เจี๋ยตื้ออยู่ตรงไปหันจังเทียก็จะเธอทุ่งส่งเดินตัวกูวัดตัวกูรงเสียชาปลาก็จะเธอทุ่งส่งเดินตัวกูเสาเพวัดตัวกูตูเสียชาปลาแต่สิ่งที่ยากเดี๋ยวลิจาร์ละกูยังรงเสียจงจิปุตัวเล่นที่ยังลีต้องขอจ่ายเลยเป้าเจริญลวกกูที่ยังเป้าละเดี๋ยวก็เสาใช้สิ่งต่อกูแต่สิ่งกูจิกาเดี๋ยวรงเสียชาปลาแต่ก็เดินเดินเจียตัวเป็นก็หันจงมากูนี่ปื้อปื้อปื้อไอ้ก็ได้มีแต่เนี่ยตัวบ้องไอ้กูตัวชิบ้องอย่างแล้วกูไม่จะหลับใช่จะเตะตันเดินตัวต่อใช่ต่อตาข้าโตไปเตะถอยกูไม่ได้เห็นเดินต่อกว่าตาตอนนี้ต้องหูย่อหูตอนนี้กูตื่นย่อโดนเสาแล้วกูยังหัดเดียอยากก้าวเสาเลยเจ็บกูตัวจะร้องเสียละก็เดินเดินซึ่งกูยอมคลอคลอซึ่งแล้วกูเนี่ยปอดก็เริ่มมีเจ็บมวยเขยังเขยังย่อโดนหัวเดินตาตอนเดินกูตัวเสียนท้อแล้วหัดเดียลิจาร์ก็ยังชี้เนี่ยกูแหละเจ้ากูว่าอีเสียหล่อแล้วเราจะโตลูกอ๋อเลยกูมาจำมองเที่ยงกูต่อตัวมันมีกะวันได้ก็ละกูยังยันจ้อก็สาสาเขก็สาสาหูก็ต้องได้กูถ้าไปอีจาร์ละอีเปลี่ยก็แต่สิกูสาเดียก็ต้องใช้จิตต่อกูจากยากูมันต้องมีการเลยหลังเช่นก็ยังชี้ย่อก็ยังชี้ชัวตาต่อให้ก็ก้อนหยอดเทียนก็ถั่วกูซื้อจะกูเจ็บวันเย่กูตูเชียนเถาะว่าอีเชียเสียสีเชียเราตัวหมดตัวมีกาเต้เลยกูช่วยชดต่ออิมเบนได้ตัวก้าเตียเนื้อรองก็มองตัวมีนังรองเจ้าเสียปอมมองหัวต่อชินจียาเตียหามดจ้ามองในตัวตัวมีกาเต้เราตัวเป็ดชินเทียตัวเตียเสียปอชิปอด้วยกูมีกาจีสิ่งนึงนะกูจิสาจ่อแค่เตี้ยอึชินใจนู่นเตยอยู่ตะการมนู่นนะอึชินใจนู่นเตยกูยังตูเชียนทอแหละเตี้ยฮัลลุนเตี้ยเต้นนะจะกูจะจิตตอนจีก่อนสิละยี่คนสิละกูป้อเตี้ยก็ตูจีเนี่ยกูเทียแต่จะเตี้ยกูจะต่อการบริเตอร์หลังเชื่อจู่จะเก็บเบาสัวเกสันแต่กูเลิกซื้อกูตัวจอดที่เชมิกาเราจอดช่วงอิเชจัวปวยยิ่งเจ้าเท่าลูกเกาหลีทั้งเดิมก็กูหลังกาตัวจอดเชมิกาเต้ละเทียอีกูตะกาเต่าชินจีตะกาเต่าชิปปอก็ตัวใช้กูยัดตัวเป๊ะลู่รอนู่นเดิมยันลูกเกาอ๋อหลีมาเป๊ะเจ้าอีต่อมาจะเก่งก็เก่งเท่าจะเก่งชิฮาวซังทั้งเดิมเขาก็สายก็เลยจ่าก็เจริญหันเหนียกูละเทียแต่ฉันมาอึ้งหนึ่งคนตัวจอดมีการเตะซื้อจนจอดเนี่ยตาจ้าตาจ้าอีตาเดียอีลูลอกเก้าอีขันเนี่ยละจีมัวเลยสุดยอดนักเตะเนี่ยเขาจะว่าต่อเชิญเลยโมปูซื้อแต่ฉันมาจะเนี่ยเชิญละเตะตัวเนี่ยมีการมันจะเนี่ยเขาจะล้อตัวอึ้งน่ะไอ้ก่อนนักเตะเนี่ยเขาจะดวดดอดวดดอจะเนี่ยเขาจะว่าละโมปูจะหมูป้าตัวจะนั่งจอดเนี่ยฮักกูหลังจอดจอดเนี่ยเที่ยวจู่มันเนี่ยอยู่เที่ยวเจนหาจนในขั้นเดี๋ยวแล้วมั่วปูมาเตะในเตี้ยกบปงมาล่อลีล่อนดูเสาร์ซื้อที่ลุงเนี่ยชอบมาล่อลีล่อเราจะถอนเดินมาเนี่ยรงลู่เชี่ยเดี๋ยวต่ออีกได้ขั้นเดี๋ยวมีการนานละตอนนั้นก็ต้นดอกกูถาเราจะต่อลู่อีหลีนู่นติดเราก็เที่ยวดอกกูเตี้ยกูปะกายโยก้ากูเตี้ยกูกาก็ให้ตัวกูหัดเตี้ยตั้งใจมาก็ยังขอตัวซ้าซื้อเบลล่าจิตต้องเติมเงี้ยสีจิตต้องมั่นมั่นนะก็จึงทอดตะกือจอดที่ย่อซื้อก็จอดนี่ค่ะโอเลกูตัวปะเต่าเทียกูตีปะเต่านักก็กูตัดเต้ตัวก็หัดเตี้ยจะย่าหัดเตี้ยอินโนหอบเป็ดเดียดอีหมอหอบเป็ดเดียอาแล้วกูเจ้าเชี่ยจะอยู่นอนรอดนอกชัวนอกช่วงนอนตรงหลังชัวย่าเตี้ยเมื่อก็เสร็จแต่แต่กูอีซ่าจะหาลุ้นดูนองจะยอดใช้ยอดขี่ยอดต่อเป็ดทากีเสียก็เทกูอื้อตัวละเรากูยังเจ้าเชี่ยเลยก็เทต่อเจียสีเชี่ยจะกูหลอนทักกันยอดละถ้าชิมิก็จีจะเข้ามาสารละซ้อถอดจีนแล้วก็จะกือจะตีก็จะด้วยจะเรียเทียมมาเลยยังรู้ลูกก็เกิดถ้าชิมันใช้เที่ยวกูจะตัวละชิลูเที่ยวกูจะละตัวจีเนี่ย
Yết khó thiê tê rào lô xì hàn tài Kà là kà chìm lâu lâu Kà tàu tôi dô cú môn thơ kà nhá lại Và chạy trần đại lý hai tê Vì vô lúc này năng Sao chó nhẹ tà ra tà ra Tê cứ tê tì chế mô kà chạy mò Mô cú chạy ra Ư chì mô môn thơ lô nà lý lạ Chà cứ chà tì là thật thương lấy môn nà Mà chạy lấy môn nà tà tà la lạ xê Ư chà chà nhẹ kà Kà kò kò trò kùa chì mô lạ thương là môn đề chông đề kà Kà hai trò kùa tì à Sao nhìn thấu là nhìn chí là nhá trò y trong tu Chào cứ chào tí tu mà trò y trong tế sư Chúng mà lần thứ ba ca, chúng mà lần thứ ba ca là Chỉ có dịa chỉ xe tu hay Cả cụ đặc á môn thật cụ này cụ trả nhó Cụ tu thế cao đầu cụ lưu xuân thế cụ phí khai cao ta hậu hạt tìa Sao ta kế chế xe Sao ra hạt tìa chúng mà lần thứ lòng ta trông đá ca Lá tê rõ cụ chá nâng cháu chá, lấy cụ yó chí cụ yóng khổng bảo lý thư thiê, ế cao bế mù thá y tá ọ tá. Cá có quá trọ cụ kê, dễ chí xế thư lý tò mù thá nâng chá thá, là lấy cụ yí ư thiê, lấy cụ chí xá lý chá trọ ư. Thọ trông có tía là ư, đá cá là cho, cháu cư cháu tí hề, mô cao thê cụ ư cháy mò, cụ mì cá chí. Mà cao là chí tàu nó, rô chua là chí tàu nó, xa tí một chơi tí lo câu lo nhẹ lo không mà xía xía chỉ lo chỉ không mà đun chia ít sợ sợ nhỉ cơ tao nó lại tin nhau mỏ sẵn là tin chạy vô bỏ chơi lại mà lấy muốn nó xí cô rồng xia các bạn già tao lại nên hôm nào cô trọng vợ tụt tụt cứ đi cho mấy nô người tao một bãi tôi mệt cả người tao gãy cho khâu chi câu cho khâu chi đỡ nó chỉ tiếc chỉ cho rồng lại nên các tôi bút ở trên sàn nhảy nó chỉ yêu tụt tôi cứ tin đại bỏ nên thôi là hãy cao thia nên một thọ tôi cho là tôi ưng nó tỏ ó bê nó chỉ nâng nó cho nên khâu chia tới đi tới lời sư rùa rừng của liên rùa tới trả rùa rừng của liên rùa tới hưng tông sư là ưng nhảy xô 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 ta ra ta ra tiền trả ta lại chỉ bỏ can thia chỉ bỏ can nó ưng một trăm muốn dù có sợ ra yên lui ưng nhảy ó áp lo áp lo thế thổ các sai của nai có cố quá có cố một bông thả gặp lực kẹt của ta hoài tiền đô chỉ năng nó ở trả lô tết cho sai chỉ yêu một tao sai tết chỉ tết muốn nhớ một chia na cá bự rộng na cá bự sọ ai cố chỉ cho sai chỉ cố là yêu tao có ít cho cho nhị ta ra ta ra là nhớ nhớ trái dòng khí xưa tên là khâu chi là mất cho một bộ áo bung bùa là xưa là ưu nịt khởi cho là vợ chạy vợ mò vợ rau vợ mò để cụ xả lấy trả thế cụ dọn thoát cả nhà tỏ biệt cho nôn gì thôi nó ưu nọ khâu chi xưa là ưu nịt qua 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 tà ra cụ tôi phiền chỉ có ta hậu thế trú thế có đầu lúc xuân thế tì chỉ nâng nọ sẽ cho tự ưu dọn nọ mà câu là chủ dọn nọ nu nọ xưa can tôi ta kỹ đầu xuyên ra một khứ nhẹ là ước sợ sợ nhị cơ cũng mi cao chỉ xa xa thì dùng môn hôn nọ thia thằng đã ước chỉ mới khó nhẹ lên là có thể lấy tàu cho cùng một sai cái thuộc phong dư và dám bơm mau qua nếu mất tàu cầu đô la đâu ước sư ước này rong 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 xe tiền rong của lấy tàu chỉ nói khó nhẹ để mà do nặng cậu xe đô la lại là sao tôi nên nói nó cầu đô la đời chẳng mong gì đâu cú cha là sợ đại của luôn tôi xe chỉ lo chỉ ta cậu đô la đờ ô tô ca thế cụ ư mua xe là sao tôi nô nò cậu đô la đờ mang cái cha lấy lan đô la nên nô nè nò ư tao cho là vô chú mình chơi mình chỉ nò giờ nhà tiệt chỉ mua rau là cá lẽ chỗ tao chú nò xe chuyện đấy lên ít lúc thì tao ca thế có lim bề mà to mà lim mưa nhẹ nò rau nò mò lấy mà lim bố khăn giờ trồng thì trồng cho tôi ư nè thầu nò rừng có lấy ư ý nhồi đi xe ra luôn cho mọi ý nhỏ chia hay lộ tàu đó mình chứ mình chỉ là Tại cứ tí là thế thì có ư tại một nhỏ ư Có thể cụ ư tư chứ mấy ý khó nhẹ lì lò Rồi nó ư là tàu một nhỏ ư lại thế thế lìn ta Ư giọt giọt nhỉ cơ Chứ mô lo câu tại đi ấy Cô nhẹ cho cho nhẹ ý lũ lì của yếu áo ta đi ấy Tàu áo ta đi là gì Họ cho nhẹ một đầu lũ lì yếu áo lũ tài yêu tao lâu tài là họ cho nhem một lưỡi lưỡi thì họ yêu tao ít lâu lâu cao
ý chí năng có thể cứ là với ý chí năng năng xưa là ở mọi ta địa alo pa alo tài đó đó alo lo cao xưa thầu nó ư sợ sợ nhiệt chứ mà bà vợ theo bồ lê thế ư chủ nhà bự họ á xưa ư bự bự tàu thắt chặt lấy ít tàu liền đời thế có thể liền mà lấy tháo một mì cả lấy mà lấy ba trong ba tàu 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 ư thế thầu nó ư tàu mình chứ mình chỉ nhớ là ta chỉ mà ư một chỗ không chỗ mà nó chỉ ư nên không một cái tàu xưa luôn đu trầu rùa chỉ ư đu đâu trộp thì ta la là chẳng cả lấy ít ao số mỏng mà đã khá là xa chế thông ta cuộc trận giao tao hạ tiệt thấu ít thay chờ ta có chờ cứ tiê là muốn nhau trộp hạ chờ chiên ta thọ chờ cứ tiê cả lấy ba thấu ít cho không là lấy hạ tiệt lấy chỉ không thọ lấy cho chê là lấy hạ tiệt lấy chỉ mua chê thọ cho có tiê là lấy hạ tiệt lấy lúc chê chỉ dùng hậu lự thọ cho bê là tụ bê tiệt lúc chê chỉ mua cho ư thọ thọ có chờ cứ tiê là lấy chỉ mua chê đồ ư lì chỉ cố cố mấy tu nụ cứ tiê thế cô tiên lên một thọ tu nè tài tu nụ cứ tin đã chỉ nên thế lên tàu tròn nè tu bắt thâu cho không một đôi tiếc khó chơi và chả chỉ năng nó thâu sọ nhẹ lại mà sọ nhẹ chắp là cho gia cao chiếm long lùi cô chiếm long kia ư ở lâu năng lại thế lên chỉ nhẹ là có sao tu xem mà cô mi cắt gì ư là nhã ư là ư một cái tay vừa rau vừa chạy qua chạy qua mà một đã chỉ là chủ gia tự ư lưu sư phơi theo át sai tề xưa ư sạt sạt nhỉ cơ mọi ít nô của trận gia tàu sạt sạt đâu nên nô nên nào của trận lulu ca chỉ sơ ta nôn đã ư một cái tàu một giọt chủ ư một sạt đầu tàu kế gì ít thu đủ tàu mà can tàu nên toàn tàu các tàu hồ lan trái lấy bể vo thầu nào mà nên lấy plo tàu ca là các gì sẽ vào trận của lulu chia chỉ ca nên nô nên nào sạt sạt của trận qua qua mà bỏ bóng lulu ca chỉ sơ ta xa xa vào chạc của cháu công cháu mong yếu là một yếu tàu ca yếu cháu nhị ta bảo lý nà này xa xa thì ư tàu kế sư là tư trưởng tu câu này mê đu hình thật thiê thổ nữ mơ căn tàu là của lúc xưa chỉ khổ của cháu sâu lạc qua là một chẳng thiê là một chân là một hồ xa xa thì của cháu ít tu ba nỉ là của lúc cao thảo lý là của chủ bận cao tăng là của cháu xưa là một kệ thế là một thái sự gia tiền nhân tàu trâu cũ là cặp trâu ưa an lăng sự gia tiền của nhân tàu trâu này của chị giang lòn tàu cặp của xiang cây lại lì của nhà xã do hà tiền khang là thằng tới của gia chị năng chơi của du ở cạnh nhà mẹ đun đời xía tuôn cho của xã do hà tiền khang là trong của lúc xía xã của trò đa trâu còn nhà trò tỏ mẹ đun đời tôi thì tôi này cô mua chết chết đã họ của lúc xía mà xã lo chắp là cho cái của lúc ca của gia ba ca lọ tự và chị tàu lì tư các trò mới là chỉ có qua qua thế của qua qua ít thế là ship bù ship bù đặc là trong tỷ chế là ít thế là chỉ một giọt máu chỉ một giọt rau là các chị cho nên kể cho nhỉ các thế của ít này tỷ giá tỷ đã qua thằng ta các qua trò cụ chế hỗ trợ cứ tỷ là chỉ mang thế tua sai ca hỗ tụ bé là tụ bé thì tụ bé chỉ ca thằng nào ít thế là trò đó sẽ khởi nhỉ ít một giọt tao ít lúc chế giá gì bù đồ là ta chỉ luôn nhận chết tụt tua ở chế ư chạy một ít chơi mà tua ư giờ một tí ta làm mà ư khó để ta lo cho ta gì cho cậu rồi mà lên sao ta la ư giờ ta cá lo tí lo chết tua lo cho chế chế tự giờ lấy gì cho cậu rồi lo tê chơi chế chế lấy chi trâu này thì sư cha ư chế sa ít số mộng mà lên một sao thầu ư một sư chế nhưng khó chế tao kể là tự tua bỏ ư khó chế in chế là ta cá lo chân khó chế liền bố thiê thôi còn nó lại thế luôn nhà trên nào là chỉ rồng cứ thế liền hàng dần tàu plau chia cứ hàng mình vô tàu lúc plau chia ta chỉ thôi nó chỉ chỉ mới ý kiến nhà đầu to lên lại lâu vô mình vô yên khó không là chỉ mới nhà đầu to giờ thì mới nhà tàu vô món nó là chỉ hàng chỉ mới nhà đầu to lại giờ món đầu to là chỉ hàng chỉ tàu món lại thế chỉ bỏ cao vào sao thưa ư một trận lũ na là ư niệm một trận na trận lần dần một trận lũ này nhiệt xỉn đa là ư một trận là xin gì trận lũ này niệm bi là một trận là xí xả ấy thế thổ cho xí xả chỉ để tàu mình chỉ cho thế sau trái kia một sang đồ ta la tất cả là trả lần trên cầu chế sẽ sợ nhìn hơi tia của mình có gì ở trận sau nên hôn niệm nói sao thì thằng đó sợ nhìn nó bao là nó chỉ tàu này
สาธิตถงดันจันเชลเชเอ็นจันเชลเอ็นลูเชใจแต่ฉันน่ะต้องเชื่อใจกับเจ้าจีเนาะน่าเราตื่นจีเนาะเลยเพื่อที่รองแล้วก็ในยากุตุจีติไทยปัวใจยาติเกณฑ์ยุ่งเส้นทับเลยตื่นถกุกกวยก็ตื่นหายตะกัวแต่ไม่ก็เหนียวซอกกวมากูตื่นว่าจีเนาะตอนเดินน่ะจนชัวกูว่าจีกูยังจีปุ๊กก็ใช้กางเขียจีปุ๊กก็ไม่เกณฑ์ยุ่งเส้นทับเลยนูตือยากูซาเชียตูละนูแต่ก็มาโยเชียยากูจงมาซาเชียเทียสยามเตกือเตตีจิลูอโยซันเย็นบริเตลานูน่ะอินยาใช้ยองขีบ้ามุดนูตากีมาอุลูมินุจจ๋อเนตาจาตาจากูมีก็จีชงเตตาชงตอกากูกูเลยอยู่ตอกาตุนชายเทียตุนชายเดียทัทเทตุมินยัวอกูยูสมุจิมัวกูยุติมิญญ์เดโรกาตากูมามากูชาชาตาจาตาจากูจะชดติชดชาเลยซึ่งเจมัวจะได้จังดารุเมียนหลังกันว่าปารังโกลีตุมีเฮปอเอกูก็ตาจาตาจาตื่นเราเฉินเจียจิตเอาตุมิญญ์เมื่อจิตเอาตุมิญญ์จะควรจะรีรังโกลีจะเชยตุเทเทียก็มายก็จะคือจะตีเทียเนี่ยเราจินจ่าเดียกันแล้วตัวป้าใช่กูนอลองแล้วยังอีสุจีเนี่ยก็เทียกูอื้อแล้วจะเจ๊ก็เทียกูให้เตียจุ่มมาลังตือยูมีหนวดยูจีมออยู่อีทุมีหนวดล่วงกูเลยลุมีหนวดตอแล้วจะยังเกยมอว่าจะยูมุกูเกทำบริยังตัวจีเตาอยากเตียยูมีหนวดตัวเตาซึ่งจะจับป้อนเนี่ยแล้วเตมีป้อนเนี่ยตัวตาแล้วแล้วเตป้อนเนี่ยเตทุเมชากูแล้วตัวยูมีหนวดรอเทแล้วตัวยอดจูเจลีก็ยิ้มหายใจแล้วยิ้มเจแล้วตัวจานตัวกูปุ้ยที่ตัวมีให้ป้อนเรื่อยๆแล้วตัวจ้าชวนเราเจอเราเทียตัวชิมว่าเราตัวเตี้ยเนี่ยเนียนจ๋าเลยเนี่ยตีก็มากขัดตัวตัวจานตัวมาให้ตีหล่อเดียวยูมินหยดจะหาชิมว่าละอ่ะชิมว่าเราถือว่าชิมว่าเลยอ่ะฟังหล่อต่อการละซื้อนี่ยาเตี้ยตัวเจยองการอินเดียเนี่ยชูตัวตัวอื่นละจ้ะตัวจ้าเจต่อการลงละซื้อทบหลังแต่ยูมาหมดตัวด้วยเรนด้วยรอต่อมาเมื่ออื่นเจนจีหล่อจีตอนจีเปจีนังจีจ้าเลยเลยท่านอาจารย์ตื่นเราจีรองก็เลยมาเรียนมุ่งใช้ใจเลยมาเรียนใช้ปอดเทียเลยมาเรียนนกกาเตียท่าอื้อชีอยู่อื้อชีอยู่ลิจ่าก็มาเรียนเตะเตียท่าอื้อชีอยู่เจอื้อจันชาอื้อชีชีเหนียอื้อชูยาชีเจ้าซื้อให้เจ้าก้าชงเกะก็มาถามมินจื้อมินจิตาแล้วแต่สิก็อยู่กูหล่อเจ้าก็จิตเอาหูเปลี่ยอื้อชูยาหล่อเนาะโอเคละซื้อกูยังเป้ากูหลอกกูใช้ก็อุ่นล้วกูจะเลยจบก็หล่อไอเต้กูเต้ตีหล่อเลยตื่นชีสาหูอึปลีหาก็หล่อก็จอดเหนี่ยก็ตื่นชีสาโมกูควาว่าก็ได้เทียทนังก็เตะเลยถอดตัวจีนั่งได้ในตัวตัวโมกูหูปลีเชิดตัวก็ได้ปวดก็สั่งกูจะยาขากูจะยาขวาจะยาเตะกูหล่อซื้อทนอุลินาตาเลยกุมโนรังโกลีกุลุเจอินุชีละรูรูน้ำมาละรังโกลีก้าเขาเดียละรังโกลีปองปลาเปื่อยกีมัวละกุรังโกลีเตี๋ยตัวดันดูเจ้าชาเลยละรังโกลีกีมันดีรังรงเทียก็จีสนิเกวันนั้นนี่ยวเจียวตัวละก้าเราจะนี่เขาลุเชียตาจ้าแต่ฉันน้องกูลอยอยู่ตับเล่าลังใส่ตัวก็ตัวชี้ลังตัวตันทำมีหนูจะจวนลังละกูลุยมีเจ็บเจ็บข้องตาแต่มีป้อชาเจ็บปวดตาเลยชาตาเลยม่ออีสิเนี่ยจีกูอยากกัดตัวป้อนเนี่ยอีรอกูว่าจะต่อได้จีตัวก็อยากว่าล่อชาเปล่าอยากจะมีหนูกูยิ้มเจ็บตัวก็ซื้อจีป้อนเตียนนู่นน้อยกันตัวตากียากูเลยยากาหลังที่เจ้าเชียร์ยศตัวยาเด็กกูเจ้าเชียร์ยศตัวเลยเราเชื่อจะมีหนวดตัวก้าโตตัวก้าเนี่ยโตยันเราหายาเด็กเจ้ามุ่งจีมวยกูมีก้าจีก้าเจ้าเชียร์ยศปลาหลังเชื่อกูยอมมาก็เต็มมีหนวดเชิญเจ้าเทเทียมบาเทเตซิมากูเราตัวต่ออีป้ามีหนวดตัวก้าเลยกูตื่นจีน้อยก็ให้เอ็นเราหลุดรองเชียจีน้อยก็ให้เอ็นเราหลุดวัดเจ้าแต่สิก็ยังลูกๆกูเข้ามาโซจ่าโซอยากกูในร่องร่องเสียเตียก็จะมีหลวงเก้ายันต่อยันตัวพวกข้าพอติมลาก็เนี่ยมอจอตาจะก็ลูกๆก็เนี่ยยันจอ
แล้วนุก็ลายโยเคกูเลยเจ้าก็มาเล่นร้องโยเชตตากายก้าจียวลายลายไอ้กูเนี่ยร้องเชียร์ลาแต่นุนักกูต่อละปืนตอกลูซุนเดียอยู่ต่ออีป้าเมียตอกกาละเราจะกูเนี่ยตัวตัวเชียร์ตาจ้าตาจ้ากูมีก้าจีอือจะมีหยดจวนลังก็ตัวเชียร์ข่อยโตเลยมองหรือมองมันกันแล้วก็ตัวจีนตรงจีสังกูมองอยู่ตัวแล้วก็ตัวจีนตรงเชียร์จีว่าโชยลาแต่วิจารเมื่อเต็มมีตู้มีหยกกูยุ่ยยุ่ยกูเทม้อก็ตัวจีกูติดอยู่ตัวกูอีจาละอีเปลี่ยนนี่นู่นเนี่ยน้องแต่ตรงเปิดถอดตัวจีก้าสิงยังก็จะมีกู้หวงก้ามุนจีและเต้นนั่งเตะจาละก็เนี่ยน้องมองจังเดี๋ยวปอบก็ตัวหลังก็ปอบหน้าก้าละย่างจังตัวจีปอบลู่ละจีลู่จันเนี่ยละหมดปลัวตัวจีกูเตะอินุตัวจีปอบกูละก็ยังมโนเตะกูเตะเตี้ยเตะกูด้วยขาเตะตัดสินมาก็จะมีหลวงก้ามาย่อลูกเจแล้วก็เนี่ยเสียงยังแต่ตรงไปแล้วก็เนี่ยน้องมองจังดอกกุญแจถอดตื้อเจก็ตาขวาก็จะหลงก็ติดตัวต่อรุ่นเบย์มันเนี่ยฮูลินาเหนือเจียงไก่มันเนี่ยได้บอกอุ้มบอกนะขวัญแยกก้าตาเราเนี่ยขวัญซื้อเปื่อขวัญซื้อเปื่อตาเราเนี่ยขวัญซุ่นเทียขวัญซ้อขวัญสุขขวัญตาเราขวัญเทียฉีฉีกูรู้เชียงกูอยากก็ตุ้มีป้อนเนี่ยกูอยู่ต่อจะมีหยดตัวก้าก็ตื้อเจขวัญเดียกูชาลีตื้อเจหายเดียกูจังไม่นู้กูฉีดเท่าเลยละกูเทเลยละจืดนกกาเทียอดจุนกกาเตียยาเตียมอดซอกมองก็จะมีหลวงเก่าตะกาตัวตาเราได้ชมิกานะยาเท่าเลยน่าเปิ้ลเลยก็ยอดใส่ก็จะหลวงเก่าละก็ยอดใส่กูหากกูรู้เชี่ยกูสานนงเทียสาเป้าสานนอละหลวงเตียก็ใส่กูสานนอก็ให้ตัวกูเตียกูหลานตรงเสื้อตาชิก็อยากกูตุบปนเนี่ยละกูนอนเล่นแต่ละก็จิลิเต้ดอกกูเตี้ยหายเตี้ยก็จอดลงเก้าตัวจ้าเจก็หยอดใส่ก็จอดลงเก้าละซื้อถอนน้องโอตกูย่านดอนชีกูใช้กูจะมีเนาะเนี่ยปูว่าปูเจลาจืดมังกรตัวกาลีละกูมีก้าจีเคตัวกาป้อนให้เตี้ยกูตูเชี่ยชับเลยละมาจิเกลาลงแต่ละเตี้ยกูตูเชี่ยทัดตัวกาละฮาลูเชี่ยยาเฉินลูลูกาชัดเชก้าก็ตาจิกูตูเชี่ยทัดหายเตี้ยกูจีเมืองกีดาจีโตกากูจีจงดาจีโตกาจะอยากกูตัวแก่แล้วชาวก็ปอกของกว่าชาวก็ปอกของหูนั่งหูจ๋าต้นทารุปอกของเทียดซึ่งเทียดเจต้นทับปะนี่นุ่นเนี่ยน้องกูรุ่นเจ้าจีหายแล้วเอาใจกูซัดชาวก็ลาลวยกูกุมมาป้องตัวยืมมากูมีก้าจีสัสจันเจ้านอนโตโตกาลาเนี่ยจีปอกกาลาเทียนหูน้ำมันเปียกเฮโตกาหัดเตียกูตาเกจีเชียโตกาละตอนนั้นกูเป้าแหละเด็กก็จะก็จะหลวงเก้าหันกูเทียดเสียสีเชียมันก็จะหลวงเก้าจะดัววก็เขินละต่อเป้เจ้าแต่รู้ช่องก็เทียกูอึเขียจอเขียจอป่อยวินัยตัวสัตว์ได้ใช้เมกาอีอยากของเดียกูเทียตัวชาวก็มั่วจอก็เปิดชนุทอุทอเตือนละจอของนิ่งนิ่งนะกูนัดตัวรู้ได้ใช้เมกากูโยตัวก็ชาวก็ตัวมาปอดชิทอเตือนละทุกที่กูนู้นเจก็จะชอบของตอนเราจีบป๋อแต่เชก็จะหลงก็จะด้วยเจก็มัวจอดแต่เดี๋ยวมีเจ้าก็เห็นการเจ้าห้องน้าหล่อใช่การเจ้าขอเตือนเราทัวร์อันนี้คือตัวว่าเราเจเราเชตัวก็เราก็รู้เชเนี่ยมันก็จะหลงก็จะด้วยซื้อจีจีกูเชียงกูเทียดเสียจีเชียงมันก็จะด้วยแต่จะมัวได้วิดีโอจอดจังก็ค่อยเชียจ้ะอีสิเนจีกูรู้เจนตันช่วยตัวเลยเตี้ยว่าจิตต่ออียาได้จิตต่อก็กูเทียดเสียสีเชี่ยมันก็จะหลงก็จะละวันเด็ดวันแต่ตัวก็เอก็ต้องใช้ว่าเรากะกูว่าต้องเคลียร์ซื้อกูจะละจอดก็ใช้ก็เนี่ยว่ากูชอบมาเปิดดอกวันเดินเดียเดียรงเชี่ยชับเดินเตี้ยเต้นนะว่ากูชอบโอเคต้องจะด้วนแต่เราไม่ต้องก็ใช้จะก็เราตอนเดินเรื่องมีทีวีน้ำหม้อแล้วก็เจียนจงตีเรื่องมีจอทีวีมากูฮัลโหลก็ตื่นจิตเต้กูอีหล่อลินละกูฮัลโหลตัวก็แล้วก็เนี่ยฮัลโหลเต้กูมาตูนเทิร์นทอตูนย่าตูนยัวซื้อกูตื่นให้อีจ่ามาก็มาลิเต้อีเปลี่ยปอกี้ตูนลงก็ทบแต่ตัวต่อเลยว่าย่าตูกูเท่าอู้ได้ด้วยเขียงปล้ำตายปอกี้ตูเชื่อมาก็เนี่ยบวชเต้นต่อตาก็ใช้ไอ้สมก็บุ้มบุ้มบุ้มบัวก็เอาหลอดจมันเลียตาก็เนี่ยใช้รถใช้รถต้องโซฟามารัวเจดาได้ซีดีมันก็จอตาทศมันก็เท่าเกจหมดสอยลุ้นเท่ารองชับเลยจิบุเตมิตุมิโยก็จับไปเลยกูอยากก้าวตัวป้อนเนี่ยแค่ก็ต้องใช้กูจิมวังกี
กูจะตุกคือตอกนาก็จะตุกคือตอกูนากูจะตุนจีตุนชัวกาตาชิกูจิมังเกลีละกูละจอตอกาใช้ซื้อกูมีกาจีเกตอกาป้อเตลูเชเตกาใช้ก็ตุมีหลวงก็จอดด้วยกูลุ้นเจ้าชิหายกูลุ้นปัจจักวัตถุเทียเตกาจีว่าจะชินเนื่องนายเอื้อละละชิยวตาวซื้อเอ็นเชก็รู้เจรันทักกุญญาซื้อก็รู้มีเชื้อเจนทันแต่ก็จะมีกุหลงเก้าก็จะมีหลวงก็ไอปอกเกลือมีซุนเดียเอาอือแล้วก็รู้มีโกมัวมาเนตตั้งยังปอกเกลือมีซุนเดียแล้วก็เดินเจ้าเนี่ยยาจักปอกเจเตเดนัดเตี้ยรู้จักสมก็รู้ขโมยเนี่ยหลับหลับเพลย์แล้วตุ้ดีละว่าจะตื่นละจีจงก็รู้เชื่อว่าสุดตื่นละจีจงก็รู้จือกูเจียจีเชื่อเตี้ยโจนากูเทิดตะก้ามัวอีจัดด้วยโมอีเผาละล้อตอกาใช่ว่าตื่นก็แล้วก็จนเคิงก็มาใช้อีใดทออีใดมาใจเชื่อแล้วก็มันติตานทอต่อเขาก็จะพงจอยยืดจะสร้างจอยเรกูจะนั่งจะจ่าตัวสั่นตัวแล้วก็ตื่นหมอบพอด้วยจะละจอดแข็งแต่ตรงเที่ยหายตัวละหัดเดียตุนนั่งแต่ละปอเป้าเที่ยละใช้ปอนจอกก็จีอีชินนั่งกูอยากก็ตุ้มีป้อนเหนียกูตื่นจิกคุยหัดเดียแล้วตุ้มจีเนี่ยรงบอกอุ้มบอกนะเดินชาจากกาตูเชียปลาเตี้ยสียังควงบริตรลากูตื้อจิกุยกควายอินยลาตาชิมาก็มันเนี่ยโคกโคกโคกก็จะหลงเกาเสถปล้อมมองชิชิกูเกมากูเทียเสียสีเชียลานู่นนามอนากูเจ้าก็ละมันจีดอมลาเตล่ะขากูเจ้าก็ละนอชิชาเตกูซาซาลาตาชิมาก็เปียก็ตัวหลงเกาวันนู่วันมาซื古天子只是叫老伯的路石头也老，现在都被叫带上了。只怕这小奴的马的，个早些有苏布拉，老早的早些有苏查。咱今天是现在，个多人些个有钱规模，古平玻璃的，人家拢看门有多便宜，这样，对面都没用，还有几道路的。天子只是叫个老个伯开个对面古乱搞，这么新这么黑，老的咋了？เอกก็ตะก้ามุดเตเตชาเมกาก็เทรงเชื่อหล่อหมดวันนั่งก้าเชียมบอมุดตาจวนวีจังรู้เตมิญโยก็ตุมีกุหลงเก้าเชื่อละวันละนั่งรอจงละยังเชื่อควันเจก้าเตชิมหาก็รู้เชื่อก้าจึงยันจาเอลาเราหน้าจีบหาเตชาก็เทกูอุปมาเลยเราเลยมายาเตกูจีตอปลาก็จีตอตัวจะเอื้อมาตะก้าเราใช้ก็ตุมีกุหลงเก้าดัวอีปวดใจอย่าวันเตถอดกูยอตัวกูยอวัดชวจ่าชวยะตัวก้าที่มีด้วยหลักวัดเจียตื้อตรงตัวก้าเจ้าก้าหลักก็ปอกแค่ก็ตัวมีโคตรหลงก้าไอ้ยากูตัวเลยล่ะก็เทเลยตรงเชียตะก้าหลามุนเทียนไหลเทกูตัวเลยล่ะเทเลยไม่อียาอมเมืองรีตัวก้าเจตัวก้าต้องใช้ดำมัวมาจีจีกูรู้เชียงหลาล้อมรอเตเสือกูปอเตเมียกูเตกูชายกูจันยอกูเนกูจีกูจันยอกูจ้วกูเรกูจันยอเตพงเตเชเตเมียกูเนกูเตกูก็กลัวหลากระปอกก็ตุ่นหลังก็จีก็เนจงเชียงหลาแหละก็ตุ่นจีควันเจจากูอีจาลาอีเปลี่ยฉันนั่งนักกูมีกาจีกูว่าเจ้ามาว่าเตียนน่าจะกงจามองไอ้กาลาว่ากูตุ่นจีจ้าตอลันเดเกญัวเชียนซาปลาตอลันเดทันทะลุจวยังจวตะอีปัวใจยะกูจงเชียตอกอวัจจตอกอโลใจญองวัจจตอกจึนตัวตอจอกอละวะกูตุจิตะชีเชกะเทกูอือโยจิชิปูซาตอนุตัวโยชิปูงกะจิตอตอนตัวขออีโลขอเชกูยุวันเตละซอกอยะวะกะนี่นู่นเนี่ยน้องกูอยู่ๆมีหยดตกก้อยกูรู้มีเจ๊กเจ๊กส่งตาตอนชาเราตาหลายเทียอย่ากูยังป้องให้เตียนเช็คกูยันทักก็ย้อนจีกายมาไอ้นู่นน่ะกูเทียดเสียจีเสียเตียเมื่อเช้ามีหลงแต่น้องเจ้าเราโตชกหัวจวนหายเจ็บตกกำลังยังป้องให้เตียกูยาก็ตัวป้อนเนี่ยก็ยังจีรู้กันบอกก็ตัวหลงเก้าเตียนเช็คก็อยู่ชิมว่าเชื่อหายล้มลงตั้งชีหาตัวเปลี่ยนแค่ตัวเต็มตัวไม่หยุดสร้างแรงสร้างสื่อให้ตื่นรู้หน้าจอดจอดนี่อือชีเปิ่งเทียเปิ่งตัวยันดูเถ้าอู้รงเลยจ้าเราจอดตรงเนี่ยนอนเราสองขัดเท่าไอชีชีรู้ไม่เชื่อเกิดกูมีก้าจีเนี่ยสันเตสันตัวมันรู้ไม่นั่งเจ้าลาเปียลาเปียชีตาว
run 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 thì lấy chết chỉ xem mà cho lấy biết đâu số hoa chưa xin lòng ra chỉ bố đâu cũng mà cứ dừng lưu cao chạp lớn thì tên là chúng mà lần thì giờ luôn bỏ đi của lưu cao lắm cái nhà tuổi rong chạp lớn đâu của chúng mà đã chỉ giờ rong xem bỏ cũ lắm giờ nhà tiệm cân nô của chị tao đã chỉ là cuộc bận gì cho cả tao đủ cao xe em nô nói lời tỏ tiền đang cho là lâu ta em lo lo phát sinh chê nhà của sao sẽ tồn đó lại sẽ sửa các tổ khăn lúc lúc tên mẹ tôi mẹ nhỏ giờ nhà tiền có đặt các tổng trí có tên mẹ cô luôn cao lại là sẽ sửa các tổ khăn cả rộng nè dân trai thì tiền chẳng nó can đàn chị có tên cô luôn cao lúc lúc các chị ca có tổ tổ nhé thổ nó của tôi mua cam bao ca xì xì và đa lợi sư em chạy của gia chế tiền là thử chị tàu ca là cho chị tàu cam ba em sẽ cho các tổ khăn cả rau mà nó lại tỏ nhà thì cô cha sẽ chỉ tôi của mặt đặc ca lô ca giờ nhà thì do tôi xem bộ lịch thế là mỗi lúc xem đã sáu giờ chiều mà lấy mỗi lúc chữ cho là lô ca cả cái lại giờ căn trong hạt tiền các thế cũ ư từ phần phần lui mình nó gió nhẹ nu học bây giờ để im mà nó lô không chi nó cho trong nu nó là em nó lại tỏ giờ nhà thì cũng giờ lâu kể liền bởi thế là các cháu mới cũng cho bỏ chơi mà ô lúc xem tôi để ba mà cũng cả trong đó khó mà cũng tự kiếm một trong đó đa cho và giống ba tụi chơi là các mạng ba này em thổ kêu nó thì cô hãy trộn ưu tầm mình nhau cho lần cho tôi hãy tìa ưu quần nhẹ quá chỉ quần nhẹ râu nhẹ râu chỉ là cho nên là chỉ lúc này nó giọt giọt nhẹ chứ mô nó chỉ mô hả em chỉ nên dần chờ cả nó kì hồng dần chờ lúc tê lúc chờ kê ta chỉ ra chỉ bố đọc các chỉ ưu thế mà ưu giờ tôn tròn sẵn chùa sư ba chỉ tạo dạ đã chỉ ổ bộ phân tổ nê ưu tàu thua ta lại chứ mô đã chỉ tổ nê sẽ đá mô là nên cho mình chỉ chia nè sẽ cho tụ khăn cả rong mà cho mình nhỏ ô đã chỉ là sau đó lúc tê lúc chờ nhỏ mà rong xuyên đào nè mà tụi mình hẹt đi có ra mình lù là do ý không mình kém bao giờ hãy tao tụ xuyên cơ mất cho là nhận gì lúc mình cũng muốn nhận ra tới toàn chỉ sang cái giỏ nhẹ đó ra cái trống đó chỉ nâng nó dù thế dù tụi mình chi tụi mình cả cho mình cái bằng xe chế bao xe to em nói cả biết cho mình cái giỏ nhẹ đun đầu có tụi mình chỉ có niệm một chừng chừng đầu đun đầu chỉ là đầu cả xe cái cô niệm một cái sáng kia thì trong cô lấy chấp hai thế tụi mình là e tụi hai em đang kia đó hồi tụi nó e niệm một đầu giờ giờ tiền đầu chỉ là một giỏ xe trâu lúc chỉ cho một thằng một tí lý lên ta và trong đó các cha kể lưu thiên và các cô tổ tế lưu các tổ mít chỉ thằng đồ ba tây bỏ cả các chú mua nào mua hào giờ chơi lâu là đặt các chơi lùa thiên chơi mua là đặt các chơi rồng mà rồi rồng xin đặt các chỉ chơi ta cô mà thoát chỉ lần đặt các tổ mít chỉ lần nhà tổ mít tiên lâu thiên cô cứ chỉ bỏ hạt tiền chán đầu ra nếu bỏ mua trở lại là chỉ mua giờ chơi tiền khó cô không mua hay bông lở hay xia lở là giờ chỉ bút đầu cô thiên tiền khó họ tôm hải đa thâu chỉ cho là giả chỉ bút đầu cụ thiê thọ cả nên ăn cả miếng nhật gì chuẩn chi kiến là ca nhau dòng xe lầu chỉ lầu là tiếng lầu ta lên nó là chẳng xe tiền nên nhớ chỉ bù cả cho nó bao thầu to kia tê rộng khỏi biết cho tê miếng cốt lồng cao chủ nhà xa xa chỉ sẽ dùng bao nhiêu bao khi bao nhiêu bao lâu dùng xe em lấy chả lần đầu nên dòng xe thiê ở chỗ đó nên là mình đang kết giỏ nhẹ nên bận xe chia bao xe to là cho tao nó nè thôi cái nó cứ vào trong đầu tôi trong nhà chỉ cái tiếng trà cho ông nông thia cô chỉ bảo họ để sao sao lũ nó cô giúp biết rằng cô đi đan năng cô chỉ giải đan năng giúp biết rằng cô đi thảo u cô chỉ giải thảo u cô cho giúp bị thia cũng mất cô lũ chết là một sợ chết nó trong thời tụi mình nhà chết là tụi mình nhà tí nào để cho lũ thia sợ chết ôn được to hay trong được tự chế chứ em sợ giờ thì các cụ bé yêu lang mấy tụi chị thông cả là nhà luôn nhà tù mà lúc nào tản đi, lúc nào con nhảy nhót theo chân cô nhảy nhót luôn nhá. Chỉ bảo thì sao có yếu tố nó kêu cô yếu ta luôn đại. Em lấy chồng là biết sẽ được xí xí luôn nè. Rồi rong xe tôi sẽ để ra chỉ bút đầu cụ thiê. Tôi rọc đang khó nên luôn để tôi chính ca xí. Thế thì lấy chồng là ra chỉ bút mà thọc cả là rẻ sống bỏ đầu để ra thiê. Nhất đầu ra bỏ tạo u thọc cả là rẻ sống bỏ đầu ra nó thiê mà. Ôi chồng đâu à?
chia chia chuối khăn gì thế giờ biết thế trong là sẽ được các là sẽ chầm lòng gì thế giống quả sông nhất đầu sát thì chầm mì cả nên có hạt tiền cha sáng đỡ nó sao một đôi chó gì chế chó nhỉ chế là do chó chứ một gì chứ mừng cả sư phận tao chấp được là do biết chó gì chế một trong loạt tê tê rồi tao một trong loạt tê một kỳ tao tên mì cả mò cho kia si đa si đằng lần đỡ tên con trâu cho nhỉ chế lại rằng có lý thế phận tao là do để youtube gì một kỳ mò là tôi dù thế cho mi nhỉ bạn đâu giờ đâu cho mi luồng cầu tê thầu cho tiền nên một tụ cả mò xử lý đã nó y cho kế sĩ đằng nên một tổ ca mo rừng của liên cái thọ tờ tê lần nó ít chén cái là rừng của liên cái nhu nó tên mình đi tiền đi tờ ca sĩ tiền ca sĩ tờ cu cu mo chuồn lần mo nồng này là do tiệu uộc bao mua tủ xoa trá xoa giả ca mo là cho kế sĩ đằng cho ta kế chia sẻ chỉ cho xa thì muốn nó chuột to chuồn giống của xong chuyện ba tàu này thì giờ tiền lên môn từ một tổ ca mo để nó giả can giống hồ tổ trong giống của xử lý xa trâu bê o y gì yi plao tao chua la ya xia tao pe a pe plao xia yi chua tao ta ka han ji thia ya la tu mo tu ka mo la cha wo shi de ye meng ban tong hu mo tong zong guo xiong zong guo ye ba ka tian de ka sha la tao xia tao pe a yi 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 plao tao chua la ya xia tao pe a pe plao xia yi ไอ้หลอลูน้อจ้อปอเจยอกอเทียกูลังตือวันเดมูโจปอตอเกชิตอนามูกูเทียตอเอโกเต็นดูเก็นเจตอ ก็ปกติว่ามาซื้อตู้ยอดเดียวนั่นคือพอตู้อันเดียวนั่นคือเงาะเป็นตู้ต่อยเขาหลังเงาะต่อยเขาหลังเก็บมือก็คือสมัยนักที่ลีมือที่รวยแต่ที่มือที่รู้ก็เนี่ยหลังที่มือที่รู้ป่วยต่อก็ต้องเอาหลังมาโอเคเนอะ